น้องยาดา ลงตัวไหน ลงช้าๆ เวลาหลาย เพราะฉะนั้นเกมกีฬาจงโชคดี สาม สอง หนึ่ง ไป ลำรุนแรงเลยนะครับ สมราคา แรงตัวเร็ว ไปเร็ว แบบใดมอนเอ้ย จังซี่ โอ้ย มอนมันว่าถ้าผ่านสิแจกคนละ 500 500 อยู่ อดซ้ำบ่ได้จ่อย อ่ะ สู้ๆ ไป เอาเป็นบั้งไฟลำดาบนะครับ สำหรับทีมงานเกียรติกีฬา ปล่อยเหลือปูเลยนะครับ ไปกดสลา ทำงานหลายๆ ผลงานจากตาบอย จงโชคดี สาม สอง ไป ยอดฐานะ กำลังสิเดินล่ะสตาร์บอยนะ แต่ว่าสุดท้ายไปสุดที่นิดเดียว สามสี่รอบก็อวยกลม เปิดกันไปนะ หัวใจว่างเลยครับ นมตัวไหล โยก โยก แล้วก็ยังไหลด้วยนะเด้อ เริ่มเบียดแล้วละ ทิศทางดีอยู่นะครับ แต่องศาจะเพียงพอ พอบอลนะครับ ดูกันไปนะครับ ยังบ่สรุปกัน บอกข้าเจ้าที่เจ้าฐาน บอกให้น้อยเจ้านี่ ลูกหลานงานข้าวผาแดง นำมาสู่เพื่อชัยชนะ ขออนุญาตนะครับ สร้างได้สร้าง ตั้งใจพร้อม คนพร้อม ขึ้นสูง ลงสัตว์ซ่า ทำเวลาได้หลายๆ ไปที่งานข้าวผาแดง ตาเด็กสมบูรณ์ จงโชคดี สาม สอง หนึ่ง ไป ตึง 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 แบบใด เบิ่งเด้อ ทางนี้ควรผมเลยนะ ครับผม เอากันยับไปหมดที่หรอ เดี๋ยวหลายรอบเลยนะครับ ตะเวน ตะเวน หนุ่มนิ่มเหลือเกิน ขาวผาแดง ดันแล้วนะครับ ดันพร้อม เสียอาการแน่ คงโนมคงไหล ลมล่ำไหล ทำเวลาได้หลาย ว่าทีมงานเพชรภูธรบอกไปคนดีโยม โชคดี สาม สอง หนึ่ง ไป โอ้ย สี่ห้าตลบแล้ว จังหวะสุดท้ายนะ มันเป็นยังไง สี่ห้าตลบ มันย้อนไปทางบ่ดี แต่มันไปสูงแล้วนะครับ เอา ว่ากันไป ก็ลงไปดีๆ ครับ เลย โอ้ย ธรรมดาเด้อ ตามมา 325 325 นะคะ เพชรภูธรบวก โอ้ย กำลังรอหวานเจี๊ยบ เพราะว่าตรงหน้าเฮานี่สิเป็นพื้นที่สีแดงหรือสีเขียวนะครับ สำหรับทีมงานมือต่อของ อ.เจริญพลนี่สุดยอดนะครับ ที่มันก่อนพ่อในที่เราเป็นงาน อนุญาตเป็นกรรมการเด้อ อยู่เดินทางก่อน โอ้ เพิ่นผู้ใดตายใจปั๊มเด้ ได้หนาเด้อ แตกเป็นสีแดงว่ะ แตกแห้งว่ะ บ่เคยมาใส่เงาเดียวเลยก่อน นี่แหละครับ เอาละ บาดเพลงก็ได้ สวยงาม เพราะว่าตอนนี้ เฮ้ย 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 เฮ็ดอีหยังกัน เฮ็ดอีหยังกัน ขาวนะครับ ขาว พื้นที่สีขาวนะครับ พื้นที่สีขาวนะครับ มีทางให้เขาผมคอยนั่งไปเด้อนั่น เดี๋ยวให้ผมให้นั่งแน่ เต็มที่หลายก็ทีมงานจง สอง หนึ่ง ไป อ.เฉลิมพล ไปเดินด่าเดินด่าก็ได้ดอก เสียงมันแห้ง ที่จะกอดดีๆ เนาะ โอ้ ครับ ครับ ก็ไปทันช่วงที่ส่งต่อนะครับ ก็เลยง่วงงานเลยท่าน เอาไปซอยนะ งานเฮาสู่ต่อไป ไม่ไหวครับ เป็นบั้งไฟรักษารุ่นแรกนะครับ ทำคะแนนได้ไม่หลาย เป้าหมายคือเลข 400 ขอทีมงานจงโชคดี สาม สอง หนึ่ง ไป สายที่หนึ่ง เดี๋ยวรุนแรงเลยนะครับ สำหรับทีมงานสายพิณบั้งไฟหนึ่งในอึ่งไข่ โอ้โห ว่าเกิดหยังขึ้นละ กอดบ่สวยครับ กอดโอเค มันจะล่ำดาบ ปัจจัยเยอะค่ายนี้นะครับ โอ้ แน่นอน จบเลยครับ จบเลย สายพี่น้องรุ่นนี้นะครับ ท่านมา มาในรุ่นแล้วครับ ผมบอกให้มันต้องประกาศค่ายไปเลย รุ่นแล้วนะครับ หางเสียง เริ่ม 30 35 จึ้ง 265 365 นะคะ โอ้ย ในรุ่นไหนว่า 35 ผม ไปทีมงานรุ่งเจริญนะ สอง สอง หนึ่ง ไป ส.ราชวงศ์ อ่อนแอครับ อ่อนแอครับ อ่อนแอยอดนะครับ เบิ่งยอดได้ เบิ่งยอด แต่ว่าก็จะเบิ่งเต้นเด้อ อย่าเบิ่งเป็นก้อนนะครับ เพราะว่าระดับที่สามหาง อันใดก็คือขึ้นได้นะครับ แต่เราไม่ค่อยขายนี่ครับ ก็ถือว่าถือเป็นทางล้มนะครับ เบิ่งกันไปลุ้นกันไปท่าน อย่าเป่าสลุดนะครับ โอ้ย ต่ำแฮง เริ่มโยกเริ่มเบียดครับ ดูกันไปก่อน ดูกันไปก่อนครับ เปิดประตูแล้วนะครับ ตามลงมา ปึ๊ด 325 คะแนน 325 คะแนนนะคะ ส.ราชวงศ์ ยังนะครับ ใช้ปัญหานะครับ แล้วมาเบิ่งเลย 60 เลย 465 บาท เดินกับผมเป็นที่เรียบร้อยนะครับ ทุกท่านปอดหอมแดง ขึ้นสูงสูง ลงซาซา ทำคะแนนแต่หลายๆ เป้าหมายคือเลข 430 ขอทุกท่านตรงสุด สาม สอง ไป ทำท่าหมุนนะครับ ไปได้สบายมาก นี่เลย นี่หอเสียบแก้ว ลากเอาลูก ลากออก เบาลูกเบา มีคนรอเยอะ เอาละครับ การทำงานดีนะครับพี่น้อง ตีเส้นขีดเส้นขึ้น แบบว่าช่วงปลายๆ จะมีเสียวนะครับ มาถึงตำแหน่งนี้ ลมโต ระบบการทำงานของข้อ เหยียดออก โจ้ออก ลางออก ตีลังกาบึ้บบึ้บ คือว่าองศาและทิศทางดีนะครับ สำหรับทีมงานน้องปอดหอมแดงนี่ล่ะ ที่มองเบิ่งไว้รอดสิบอก นี่ล่ะมองมันเก่ง นี่ล่ะมองมันข้อพักไปนี่ล่ะ ใครเขาบอกว่ามองดีเบิดนั่นล่ะ 380 ผ่านไป น้องปอดนะ เสียงออกเสียงเข้าก็ว่า เออ มันเป็นหลายแล้วล่ะ 400 ก็อีกหลายเติบ คือเพิ่นได้เจ้าของสถิติของปีนี้นะคะ ได้หลายที่สุดนะคะ 400 ก็บวกไปแล้วพี่น้องจะคนฟังนะครับ สถิติเก่าเพิ่นนะ ผมจะสิเว้าเวลาให้ฟังเทื่อนึง ผู้รับว่าชนะ เดี๋ยวรอเบิ่งนะคะว่าบั้งนี้จะได้จักวินาที น้องปอดหอมแดง นี่ใกล้ๆ ตามเวลาที่เป็นสถิตินะครับ ฟอร์ดหอมแดง 40 กับวงไปแล้ว เลข 60 นี่ก็อาจจะใช้ปัญหานะครับ แล้วมาเบิ่งเลข 60 เลย 60 บวกไปอีกนาที เดี๋ยวๆ ยังไม่ได้เข้าเลย เรา ไอ้มองเนี่ยมากเลย 460 ผ่านไปแน่นอนนะครับ โอ้ บ่ได้ถ่ายเลย โอ้ ผ่านไปแล้ว เออ 471 471 คะแนนนะคะ น้องฟอร์ดหอมแดง สอง โชคดี สาม สอง หนึ่ง ไป ทางสันติสุข เฮ้ย นี่เสียวโว้ย ว่าก็เลยจะไปจังซั่นไอ้หมง ทางดี ทางดี อากาศดีแล้วนะครับ สบายใจ เออ ไปสวนนั่นก็ไปตัว แนวมองไม่เข้า ฮะ ออกจากฐานลมนะครับ พอประมาณ นี่ มันดีหม่องนี่ล่ะ การเบิ่งบั้งไฟเบิ่งหม่องนี่ล่ะ 20 ผ่านไป ดังมือมือนี่ท่าน อยู่ในช่องต้นผมสองต้นนี่ บั้งไฟลงกลางเลยท่านนี่ 30 ก็ผ่านไปแล้ว สบาย บ่ใช่ปัญหาหรอก ตามลงมา ตึ้ง 340 340 นะคะ วังสันติสุข ทอง หนึ่งในสายหนึ่งไทย นำมาสู่เพื่อเอฟซีข้างสูง ถวายงานของทานด้วยเถิด ด้วยเถิด ไป ไป เอาเวลาได้หลายๆ เอาเวลาได้เยอะๆ ไทยสีทอง ใจคุณพ่อเด็กหลวงพักกีคนรอ ไปงานจงโชคดี สาม สอง หนึ่ง ไป ไฟลำดาบใจอ้ายฮักว่า บ้านถือฟ้าฟ้า ตะกี้เอ้ย อ้ายเอ้ย น้องเฒ่าเอ้ย น้องฮัก มันถอดแล้วมันอ่อนแอเลยนะครับ นมโตหลายยาว ตกใกล้ๆ ได้เวลาหลายๆ ได้เวลาเยอะๆ บุญผลาสามเท่า ไปงานจงโชคดี สาม ออกมาครับ พอๆ มาครับ สาม สอง หนึ่ง ไป ไหม คนมันสิมาอย่างไปแล้วคุณ มันก็คุณ ไม่ให้คุณ เดี๋ยวอีกทางไอ้ตูเอาก่อน เดี๋ยวก็เบิ่งให้นะครับ ใจเย็นๆ นะครับ อากาศมันดีดอกนะ ขอองศาลมนะครับ สำหรับทีมงานบุญพลาสามเผ่า ตูเบิ่งเด้อ ตูเด้อ ครับผม เดี๋ยวเบิ่งให้ก่อน อากาศมันดีดอก